డ్రెస్సెస్ ఏమున్నా కానీ కాటన్లో యూస్ చేసుకోవచ్చు. కాటన్ ప్లస్ వచ్చేసి మీకు కాటన్లో లార్జ్ ఐటమ్స్ ఉంటాయి కదా, బెడ్షీట్స్ కానీ ఇలాంటివి ఏమైనా ఉంటే అది కాటన్ ప్లస్లో యూస్ చేసుకోవచ్చు. టర్బో వాష్ 39 అంటే మీకు 11 kgs కాబట్టి 6 kgs వరకు వేసుకొని మీరు ఆన్ చేసుకోవచ్చు. అందులో మిక్స్డ్ ఫ్యాబ్రిక్, డైలీ వేర్స్ అన్నీ మిక్స్డ్ చేస్తాం కదా, కాటన్ పూలు అలా మిక్స్ చేసుకొని వేసుకుంటే మిక్స్డ్లో వేసుకోవచ్చు. ఈజీ కేర్ వచ్చేసి మీకు ఈజీ కేర్లో ఏంటంటే వాషింగ్ తర్వాత మనకి ఐరన్ చేసుకోవాల్సిన అవసరం లేదు డ్రెస్సెస్, అలాంటివి మీరు ఈజీ కేర్లో వేసుకోవచ్చు. సైలెంట్ వాష్ ఏంటంటే మనకి ఆర్పిఎం తక్కువలో వస్తుంది, వాష్ క్వాలిటీ అనేది కొంచెం పెరుగుతుంది, వాషింగ్ టైంలో మనకి సౌండ్ అనేది తక్కువ వస్తుంది, స్పిన్ ఎక్కువ అవుతుంది కానీ వాషింగ్ ఆర్పిఎం తక్కువ ఉంటుంది. ఎలర్జీ కేర్ ఏంటంటే హాస్పిటల్ వేర్స్ ఉంటాయి కదా, పేషెంట్స్ కానీ ఇలాంటి ఎవరైనా ఉంటే ఎలర్జీ కేర్లో వేసుకొని స్టార్ట్ చేసుకోవచ్చు. ఈ సైకిల్స్ అన్నీ మీకు స్టీమ్ సైకిల్తో రన్ అవుతాయి, హాట్ వాటర్ వస్తాయి మీకు. నాకు ఒక డౌట్, ఇప్పుడు ఈ కాటన్ ఏవైతే ఉన్నాయో, ఇప్పుడు టర్బో వాష్ అయితే 6 kgs అన్నారు కదా, ఇప్పుడు మిగతా అన్ని మ్యాండేటరీ 11 ఎన్నైనా వేసుకోవచ్చు? 11 ఉంటుంది మేడం, అంటే మీరు మ్యాండేటరీ కాదు తక్కువైనా వేసుకోవచ్చు. డెలికేట్స్ ఉంది కదా, డెలికేట్స్ ఏంటంటే డిజైన్ శారీస్, వర్క్ శారీస్ ఉంటాయి కదా, అలాంటివి ఏమైనా ఉంటే డెలికేట్స్లో వేసుకోవచ్చు. హ్యాండ్లో వూలెన్ ఆర్ హ్యాండ్ అంటే వూలెన్ క్లోత్స్ ఉంటాయి, స్వెటర్స్ కానీ ఇలాంటివి ఏమైనా ఉంటే వూలెన్స్లో. స్పోర్ట్స్ వేర్, జిమ్ వేర్ కానీ స్పోర్ట్స్ వేర్ కానీ ఏమన్నా ఉంటే స్పోర్ట్స్ వేర్లో వేసుకోవచ్చు. స్పీడ్ 14 ఏంటి అంటే ఓన్లీ రిన్స్ అండ్ స్పిన్ అవుతుంది, రిన్స్ ప్లస్ స్పిన్ అంతే. వెయిట్ ఏంటి అంటే మీకు బెడ్షీట్స్ ఉంటాయి కదా, బెడ్షీట్స్ కానీ సోఫా కవర్స్ కానీ ఇలాంటివి ఏమైనా ఉంటే డ్యూయెట్లో వేసుకోవచ్చు. ఇది టప్ క్లీన్ ఆప్షన్. టప్ క్లీన్ ఏంటి అంటే ఎవ్రీ 30 వాషెస్కి ఒకసారి టప్ క్లీన్ అనేది మ్యాండేటరీగా ఉండి చేసుకోవాలి. డౌన్లోడ్ సైకిల్, ఇది ఏమైనా సైకిల్ మనం స్పెషల్గా మెన్షన్ చేసుకొని పెట్టుకుంటే ఆ సైకిల్ని మనం అప్లోడ్ చేసుకొని చేసుకోవచ్చు అది వైఫై ద్వారా. మనం ఓన్లీ డ్రై లేదా ఇందులో? ఏది మేడం? ఓన్లీ ఇప్పుడు రిన్స్ స్పిన్ ఉంది కదా, ఓన్లీ స్పిన్ లేదా? ఓన్లీ స్పిన్ అంటారా? మీరు ఇందులో అడ్జస్ట్ చేసుకోవచ్చు. స్పిన్ ఓన్లీ స్పిన్ పెట్టుకొని ఓన్లీ స్పిన్ అడ్జస్ట్ చేసుకోవచ్చు. మీరు ఇందులో నో స్పిన్ అన్న అడ్జస్ట్ చేసుకోవచ్చు. ఇది వచ్చేసి టెంపరేచర్ కంట్రోల్.